Home. We call it music program. Science. Science. วิทยาศาสตร์ วิทยาศาสตร์Science. Really good. Okay, and the next. What is this subject? Math. Really good. Math. Knowledge. Math. ก็คือวิชาคณิตศาสตร์ใช่ไหมครับคณิตศาสตร์ Okay, คณิตศาสตร์ Okay. Who do you study with? เราเรียนกับใครครับวิชานี้Who do you study with? Teacher Burn. Very good. Super. Okay. And the next. English. English. Okay. Who do you study with? English. Who do you study with? Teacher Burn. Patrick. Right? Very good. Okay. And how about this subject? Art.วิชาอะไร what is subject ก็คือวิชาศิลปะนั่นเองนะครับโอเคอันนี้หนูชอบเลย Who do you study with เราเรียนกับใครครับ teacher teacher น้อง teacher น้องเราได้ไปงานจากครูน้องไปแล้วนะครับโอเค guys ตอนนี้ได้ and the next P yes very good หรือย่อมาจากคำว่าPhysical education. 1, 2, 3. Physical education. P นะครับมาจากคำว่า physical นะครับแปลว่าเกี่ยวกับร่างกายนะ Education ก็คือการศึกษานะครับพอรวมกันแล้วมันก็คือสุขศึกษาหรือว่าพละศึกษานั่นเองการศึกษาร่างกายตัวเองนะครับ Who do you study with? เราเรียนกับใครครับวิชานี้Teacher, teacher, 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 teacherเราจะไม่เราจะละเสียงโอนะฮะเราจะไม่ออกเสียงออกนะออกเสียงออกกันครับ history yeah history นะครับก็คือประวัติศาสตร์ประวัติศาสตร์เรื่องของคูเปอร์ประวัติศาสตร์นะครับเรียนเรื่องของอดีตปัจจุบันอนาคตที่เราเรียนกับครูคูเปอร์ไปนะครับก็คือ history นะครับโอเค guys and the next what is this subjectMusic. Very good. Excellent. Music. Music. What is this subject? Music. Correct. Dance. นะครับ Okay, guys. And the next, what is this subject? Computer. Computer. Super. นะครับ Computer. นะครับ Who do you study with? เราเรียนกับใครครับ Who do you study with? Teacher X. Yes. Very good. ครับเรียนกับครู X.สุดหล่อนั่นเองนะฮะแต่หล่อน้อยกว่าครูต้องอะไรอ่ะหล่อเท่ากันนั่นแหละพี่เชอร์โอเค guys and the next คนเดียวกัน what is this subject อะไรอ่ะไทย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 โอเคพี่เชอร์เป็นไทย Who do you study with เราเรียนอะไรครับ Who do you study with พี่เชอร์เป็นเบลิกเกอร์ไทยนะครับไทยไทยไทยโอเค guysออกเสียงคำนี้พร้อมกันครับว่า school subject school subject คำว่า subject นะครับก็แปลว่าวิชานะครับ guys now I want you to match the pictures with the word เขาจะให้เรานะฮะจับคู่รูปภาพกับคำศัพท์นะครับรูปภาพแรกครับ look at the picture the first picture รูปภาพแรกครับอันนี้วิชาอะไรครับวิชาศิลปะศิลปะนะครับหรือว่าออกเสียงว่าอะไรเอ่ยArt okay which number อะไรเอ่ย number three very good number three yes okay great อ้าวนะครับ okay great teacher กด Facebook ทำไมอ่ะนะครับพอดีมันเด้งไปนะครับ okay art okay and the nextWhat is this subject? Math. Very good. Math. Okay. Where is math? Which number? Number four. Very good. Number four. นะครับ Math. นะครับวิชาคณิตศาสตร์ต่อไปครับ
What is this subject? English. Oh, English. English. Very good. Okay, which number? Which number? Which number? Number. Five. Okay, and how about this subject? นี่วิชาอะไรเอ่ย What is this subject? วิทยาศาสตร์วิทยาศาสตร์ออกเสียงว่าอะไรเอ่ยวิทยาศาสตร์ science science ครับ science number one number one okay and the next what is this subject I PE okay PE okay which number of PE number two PE which number number six very good super okay guys and the last to tie up the last Music. Which number? Which number? Number six. Number two. Very good. Music is number two. Okay, guys. ออกเสียงแต่ละคำพร้อมๆกันครับคำแรกครับ Science. Music. Music. Art. Art. Math. Math. English.English. Okay, guys, and the next. Okay, today we're gonna do the review about do and does. เดี๋ยวเรามาทบทวนเรื่องของการใช้ do กับการใช้ does กันนะครับอันแรกครับออกเสียงพร้อมกันครับ do do does does review ออกเสียงพร้อมกันครับ review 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 ก็คือทบทวนทบทวนนะครับเกี่ยวกับเรื่องของการใช้ do กับ does โอเคเดี๋ยวคุณต้องขอนะครับอธิบายตรงนี้ฮะ I will explain you นะฮะ to let you understand more จะให้พวกเราเนี่ยเข้าใจได้มากขึ้นนะครับdo เนี่ยนะครับการใช้ do นะครับจะใช้กับ I you we และ they นะครับ I you we they นะครับถือว่าเป็นพหหูพจน์พหหูพจน์จึงใช้ do นะครับออกเสียงพร้อมกันครับ Do I study? Do you study? Do we study? Yes, and do they study? เห็นไหมครับว่า I, you, we, they นะครับเราใช้ do นะครับเพราะเป็นพหูพจน์แต่มาดูด้านล่างครับด้านล่างครั้งนี้เป็นครั้งนี้เป็นเอกพจน์บ้างคุณต้องเคยบอกแล้วนะฮะที่ต้อง have ever told you before ที่ต้องเคยบอกพวกเราแล้วนะครับว่าถ้าประธานเอกพจน์กริยาต้องเติมs very good ต้องเติม s นะครับดีมากเห็นไหมครับว่า does มันเติม s ดังนั้นเนี่ยนะครับดังนั้นนะครับถ้าเป็น he she นะครับเราจะใช้ does นะครับถ้าเป็น he she เราใช้ does ออกเสียงพร้อมกันครับ does he studyDoes she study? Does she study? ถ้าคุณต้องขอเสริมครับคำว่า we แปลว่าอะไรเอ่ย we พวกอะไรครับ we พวกเราพวกเขาพวกเราส่วน they นะครับ what does it mean พวกพวกเขาพวกเขาพวกเขานะครับ he นี่เขาผู้ชายหรือเขาผู้หญิงครับ he ผู้ชายครับผู้ชายส่วนชีนะครับชีผู้หญิงนะครับ very good very good excellent okay how to use yes or no นะครับการใช้ yes หรือว่า no นะครับในการตอบนะครับถ้าเขาถามเราว่านะครับ do you study math คุณเรียน math หรือว่าคณิตศาสตร์หรือเปล่านะเราจะตอบว่า yes หรือว่า no นะฮะมาดูกันครับการตอบ yes นะครับถ้าใช้ yes นะครับมีการใช้สองแบบนะครับ yes นะครับมี do กับ does นะครับถ้าใช้ do นะฮะถ้าเราใช้ do นะครับเราจะใช้กับ I you we they นะครับออกเสียงพร้อมกันครับ yes I do yes you do yes we do yes we do and yes they do yes they dovery good แต่รอบนี้ครับถ้าเราไม่ใช้ดูเราใช้คำหนึ่งครับออกเสียงพร้อมกันครับ does he does เราใช้กับ he แล้วก็ it
นะครับออกเสียงพร้อมกันครับว่า yes he does yes he does he does yes he does does yes he does ถ้ารอบนี้มาตอบ no บ้างมาตอบ no บ้างว่าไม่นะอันนี้ใช้ไม่นะครับออกเสียงใช้2อันครับเราใช้ don't ออกเสียงเหมือนกันครับ no I don't no I don't doesn't ครับ doesn't no I don't มาดูกันครับถ้าใช้ don't นะถ้าใช้ you I don't ออกเสียงกันครับ no I don't no I don't no you don't you don't no we don't no we don'tNo, they don't. No, they don't. No, they don't. นะครับมาจากคำว่าอะไรครับเป็นต่อของคำว่า do not. นะครับ do not. Do not. Not. อันนี้นะครับมาดูกันด้านล่างด้านเราใช้ doesn't บ้างกันยังไง Not. ใช้ doesn't บ้างนะครับเราใช้ he, she, it. นะครับเอาเสียงกันครับ No, he doesn't. ไม่ต้องการ No, he doesn't. No, she doesn't.No, it doesn't. No, it doesn't. No, it doesn't. และแน่นอนครับว่า doesn't นะครับมาจากคำว่า does not มาเป็นรูปย่อนะครับจึงออกเสียงว่า doesn't. Doesn't. ออกเสียงพร้อมกันครับบางคนชอบออกเสียงผิดนะว่า doesn't. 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 มาดูครับ look at the picture. เขากำลังเรียนอะไรครับ What subject? Music. เขากำลังเรียน musicนะครับ music โอเคคุณต้องมีคำถามครับว่า does she study music yes she ทำไมถึงใช้ does ครับเพราะว่าที่มันเติม s นะครับเพราะประธานเป็นเอกพจน์กริยาต้องเติมs ต้องเติม s นะครับเพราะว่า she เป็นเอกพจน์Does she study music? One, two, three. Does she study music? Does she study music? Study ก็แปลว่าเรียนนะครับแปลว่าเรียนตอบพร้อมกันครับ Yes, she does. Yes, she does. Very good. Okay, and everyone look here. What is this game? เกมอะไรครับเนี่ย What is this game? Roblox. Why you know that? ทำไมถึงรู้ล่ะครับคุณต้องเล่นคนเดียวเลยนะเนี่ยหนูเล่นโอเคโอเค Have you ever played this game ไหนคนไหนเคยเล่นเกมนี้ครับยกมือฮะ Raise your hand please Raise your hand please Raise your hand please เล่นเล่นไหมชัดเจนเลยนะไม่กล้าปฏิเสธนะชัดเจนเลยฮะโอ้โอเคโอ้นะฮะโอเค guys คราวนี้มีคำถามครับว่าDoes she play ROMI? ออกเสียงประโยคคำถามพร้อมกันครับ Does she play ROMI? Does she play ROMI? แล้วใช่ไหมครับ Yes or no ครับ Yes or no? No she doesn't. ออกเสียงพร้อมกันครับ No she doesn't. No she doesn't. Very good, very good, excellent. Okay, and Evan, look here. What is the subject? วิชาอะไรเอ่ยคณิตแม่แม่ very good math โอเคคุณต้องจะถามเขาว่าพวกเขาก็คือ day ไอพวกเขานะฮะ day เอาใช้พร้อมกันครับ day day ทำไม day ถึงใช้ดูครับ day เพราะว่า day คือพวกเขาครับทีเจอเป็นพวกเขามีหลายคนใช่ไหมครับเป็นพระหูพจน์ครับนะครับโอเคเอาใช้ประโยคคำถามพร้อมกันครับว่าDo they study math? Do they study math? Yes. Yes, they do. Yes, they do. Very good. Okay, Evan, look here. What is this game? Do they study math? Okay, do you like this game? No, I'm not. Teacher, I'm my teacher. Yes, I like. Oh, yes, I like.Very good. Okay, guys. Do we play Among Us? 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 Yes or no? Yes or no? No, we don't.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  Teacher, my name is No, we don't. Teacher, we don't.
คุณทีเชอร์ไม่เคยเล่นเกมมังงะแปลว่าอะไรเอ่ยมีแปลว่าอะไรครับวีมังงะก็คือพวกเราใช่ไหมครับทีเชอร์อะบองอ่ะมันเขียนผิดอะบองอ่ะด่ะมันเขียนผิดจริงมันต้องหัวอะมังนะครับอะมังนะอะมังแปลว่าท่ามกลางอัสแปลว่าพวกเราอะมังเหรอทีเชอร์รู้ไหมว่าอัดถ้าบองอัดไม่มีอัดอะมองอัดจะเป็นยังไงโอเคครับอะมองอัดก็จะเหลือแค่คนเลยครูต้องใจพวกเรานะครับทำควิสนะครับทำควิสก็คือทำคำถามพร้อมๆกันนะครับโอเคครับชีในคำถามนะครับให้นักเรียนดูที่ครูต้องมาร์กไว้นะครับว่าชีไอยูฮีหรือว่าวีนะครับอันแรกนะครับว่าชีใช้ดูหรือดัสครับDoes you are very good นะครับ Does she like chocolate? ออกเสียงพร้อมกันครับ Does she like chocolate? Does she like chocolate? โอเคเพราะว่า she นะครับเป็นเอกพจน์นะครับปกริยาต้องเติมs ฮะเติม s ต้องดูก็กลายเป็น does นะครับ Does she like chocolate? โอเคต่อไปครับ I ครับใช้ do หรือ does ครับDo I know you? ออกเสียงเหมือนกันครับ Do I know you? Do I know you? อ้าวต่อไปข้อ3ครับคราวนี้ใช้ you บ้าง you ใช้ do หรือ does ครับ Do Do very good นะครับมีบางคนเขียนนะ I will minus you point ถ้าต้องเขียนอยู่ก็ต้องหักคะแนนนะครับ okay. จะมีคะแนนให้คุณต้องหักหรือเปล่าเนี่ยนะโอเคใช้ do youWatch Netflix. เอาเสียงกันครับ Do you watch Netflix? Do you watch Netflix? จาก Netflix หรือเปล่าครับ Netflix ที่บ้านบางคนคุณพ่อคุณแม่บางคนมีนะนะครับสมัครโปรหลายบาทเลยนะฮะต่อเดือนเนี่ยนะฮะโอ้โอเคครับเป่าดูลีโอยกมือเลยนะฮะโอเค and number four number four นะครับ number four โอเคHe ครับ He ใช้ do หรือ does ครับ does does very good นะครับเพราะว่า he เป็นเอกพจน์นะใช้ does does he have a car นะครับโอเค does he ผู้ชายนะครับมีรถหรือเปล่านะเขาผู้ชายมีรถหรือเปล่า does he have a car ไปครับ we ครับใช้ do หรือ does ครับ we Lamborghini มี Lamborghini ด้วยนะฮะต่อไปครับใช้อะไรครับ do หรือ does ครับใช้ we do do นะครับDo we study English? Do we study English? ก็ตอบไปเลยก็ Yes we do ครับ No we do แล้วมาดูครับมารีวิวกันเรื่องของ like กับ don't like ครับชอบหรือไม่ชอบนะฮะโอเคให้เป็น look here มาดูครับตรงนี้ครับ iPhone and Samsung ครับน่าบอกว่านักเรียนเนี่ย I likeiPhone ก็จะมีเสียงแตกเป็นสองเสียงนะฮะบางคนบอก I like Samsung บางคนบอก I like Samsung but I don't like iPhone คนไม่ชอบ I like iPhone แต่ว่า iPhone อีกคนนึงด้วยก็ไม่เชื่อแล้วก็ไม่ชอบก็ I like ก็คือชอบนะฮะ I don't like ก็คือไม่ชอบ iPhone but I don't like Samsung ไหนบางคนบอกว่าหนูชอบ iPhone ค่ะถูกต้องบอกว่าอะไรดีครับถ้าบอกว่าชอบ iPhone I like นี่ทำไมI like iPhone but I don't like Samsung อันนี้บางคนนะบางคนแต่ละคนก็มีความคิดแตกต่างกันนะฮะไอ้ iPhoneไหนลองทุกคนลองตอบความคิดของเราสิครับว่าเราชอบอะไรไอ้หลายที่ใช่ไอ้หลายคนด้วยว่ามีบางคนเคยเป็นอย่างนี้นะบัตรอ่านโดนหลายไอ้หลายไอ้คนบัตรไอ้โดนหลายไอ้หลายจับเองพูดที่ละคนพูดไปแล้ว your own opinion แต่ละคนก็มีความคิดแตกต่างกันนะฮะไม่เป็นไรนี่เจ้าครับช่วยไอ้คนนึงโอเคลูกค้าที่นี่โอเค look at two people here คนแรกใครครับคนแรกไอ้ Mister and but I don't like Busan แล้วบอกเลยครับไอ้หลายอะไรครับไอ้หลายไอ้หลายเซนอิสเตอร์ไอ้หลายไอ้หลายเซนอิสเตอร์ไอ้ don't like Busan but I don't like Busan
Is Musan bad or good or bad? Musan เนี่ย good or bad ครับ Is Musan good or bad? Musan เนี่ยดีไม่ดีครับ good or bad? Bad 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 นะครับ bad นะครับเป็นคนไม่ดีนะฮะก็ระบอดเนาะโอเคไงตามก็นะ practice เรามาฝึกกันครับ practice อันนี้นะครับอันนี้ไม่ใช่การบ้านนะ it's not your homework เพราะว่าเราเคยทำแล้วนะฮะอันนี้แต่กูต้องทบทวนเพราะว่าการบ้านของเราวันนี้ไม่มีทำในหนังสือนะครับแต่จะเป็นการทำแบบใน Google Form นะฮะวันนี้นะครับ10 ข้อนะ10 ข้อมาออกเสียงพร้อมกันนะครับว่าคำแรกครับ student student คือใครครับ student ต่อไปครับนักเรียน student ก็คือนักเรียนใช่ไหมครับนักเรียน or teacherต่อไปครับแมทแมทวิชาอะไรครับแมทแมทคณิตคณิตต่อไปครับสกูลสกูลสกูลอะไรครับสกูลเท่ากับอะไรสกูลคืออะไรครับสกูลโรงเรียนโรงเรียน how about English วิชาอะไรครับ English ภาษาอังกฤษต่อไปครับ English ภาระต่อไปครับมิวสิกดนตรีนะครับ and art วิชาอะไรครับ art ศิลปะวิชาศิลปะนะครับต่อไปครับ homework คืออะไรครับ homework คืออะไรครับการก็คือการบ้าน and next ต่อไปครับสิ่งครับสิ่งคืออะไรครับสิ่งร้องเพลงร้องเพลงต่อไปครับ1 2 3อันนี้คืออะไรครับวิชาอะไรเอ่ย1 2 3คือ number ใช่ไหมครับวิชาอะไรเอ่ยนะครับ we subject that study about number math อันนี้ก็คือ math วิชา math นะครับคือ number ต่อไปครับ a b c english ก็คือ alphabet ใช่ไหมครับก็คืออักษรภาษาอังกฤษก็คือวิชาอะไรครับ what is subjectอะไรวิชาอะไร A B C A B C ครับ English What do we learn about this English What do we learn in English We learn about A B C right Okay ต่อไปครับ Draw คือวิชาอะไรครับ Draw Draw ก็คือวาดภาพใช่ไหมครับวาดภาพ Okay and the next Football วิชาอะไรครับ What is this subject Footballวิชาอะไรครับฟุตบอล PE PE โอเค and the last สุดท้ายครับ teacher คืออะไรครับคุณครูคุณครูโอเคครับคุณต้องใช้พวกเรานะครับจับคู่นะครับคำศัพท์นะฮะโอเค everyone โอเคครับอันแรกนะครับอันแรกนักเรียนไปไหนครับอันแรกครับไม่รู้วิชาอะไรเป็นไหนครับ student เกี่ยวข้องกับใครครับขอจุดเกี่ยวข้องกับใคร student ต้องไปหา teacher number 7 very good ต่อไปครับ math อันไหนครับ math วิชาคณิตเป็นไหนครับคณิตศาสตร์ one two three number ก็คือเลขไหนครับเลขไหนครับ1 2 3 4 5 6 7number 3 very good okay ต่อไป school ต้องคู่กับอะไรครับ homework number 1 okay and english which number english english a b c number 4 okay and pe ครับ football number 6 very good okay and music เลขไหนครับ music Number 2นะครับก็คือไปร้องเพลงครับมิวสิกก็ต้องไปร้องเพลงคือซิ่งนะครับต่อไปครับ art ศิลปะไปไหนครับภาพ art ก็ต้องไป draw ออกเสียงคำนี้พร้อมกันครับ draw ก็คือวาดภาพนะครับเกี่ยวข้องกับ art นะครับ drawOkay. Even someone say touch your ears. No. Someone say touch your mouth. No. Someone say touch your hair. Someone say touch your eyes. Someone say touch your nose. Someone say touch your mouth.
Okay, everyone. I will let you do the test on Google Form. คือต้องนะฮะจะให้เวลานะฮะที่เหลือนะนักเรียนไปทำนะครับแบบทดสอบนะจำนวน10ข้อนะครับในช่วยบอกให้เราหน่อยถ้ามันมีคนมาหาคอเราให้ทำนะครับภายในวันพรุ่งนี้นะครับก่อนส่งก่อนวันพรุ่งนี้ตอนเที่ยงนะฮะพรุ่งนี้เที่ยงนะครับให้นักเรียนนะครับทำให้ไวนะเพราะว่าจะมีบางส่วนที่จะดูคลิปวิดีโอย้อนหลังด้วยเพราะว่าติดภารกิจเพราะว่าตอนนี้ฝนตกนะครับมีผู้ปกครองบางท่านแจ้งมาว่าฝนตกนะฮะหรือว่าอินเทอร์เน็ตมีปัญหานะฮะบางคนอาจจะทำดูย้อนหลังนะฮะโอเค guys I will give you the time to do the test นะครับจะให้ทำเกี่ยวกับ activity today no homework today no homework โอเคครับNo homework. Okay, Evan. Okay, Evan. See you on Tuesday. Evan, say thank you, teacher. Thank you, teacher. Okay, see you on next Tuesday. Okay. Wow.